ทักทายสบายดีพี่น้องป้องปายเบิดสุผู้สุคน มื้อนี้พบพ้ออีกแล้วเช่นเก่าเช่นเคย มื้อนี้เปิดภาพออกมาก็เห็นมัวๆ เนี่ยพี่น้อง มื้อนี้เฮามาหาเลาะจับแมงขนุนพี่น้อง ว่าจะได้กันบ่พี่น้อง ติดตามไปนำกันเลยพี่น้อง เห็นแล้วพี่น้อง เห็นแล้ว นี่ นี่แมงขนุนเฮาเห็นแล้ว จับเอาแล้วตัวเนี้ย เออ นี่เห็นอีกพี่น้อง เห็นอีกพี่น้อง นี่ได้ออกมาแล้วพี่น้องเนี่ย หากินแบบธรรมชาติพี่น้อง แมงขนุนได้สองตัวเลยนี่ ติดตามร่วมกันเลยพี่น้องว่าเฮาจะเห็นบ่ นี่พี่น้อง เฮาก็หาเลาะตามพวกไม้ตงไม้ตาวนี่แหละพี่น้อง ว่าจะมีหรือบ่มี ก็เบิ่งไปนำกันพี่น้อง เฮาจะเห็นหรือบ่เห็นพี่น้อง เนี่ยสภาพอุปกรณ์เฮาก็มีกระตองพี่น้อง เห็นแล้วพี่น้อง นี่ ถ่ายจับๆ ให้พี่น้องเบิ่งเลยเนี่ย ของกินธรรมชาติพี่น้องเอ้ย จับมาแล้วพี่น้องเอ้ย ตัวนี้ได้ นั่น ตก ตก ตัวก็ตามหาเจอพี่น้อง ว่าเฮาจะเห็นอยู่ไส ฝนตกลงมาแล้วพี่น้องเอ้ย เออ ตกมานี่ บ่เห็นซ้ำบาด โอ้ย ตาย บ่เห็น ฝนตกเบาะดินพี่น้องนี่ ตกมาตรงนี้ จับปั๊บ แหน่ ได้อีกแล้วพี่น้องเอ้ย นี่ นี่พี่น้อง หลังจากที่ว่าเฮากลับมาก็บ่ได้หลายปานใดพี่น้อง ไปอยู่เบิดมื้อเบิดคืนนี่ ตอนนี้จะจักโมงแล้ววะ เอาเนาะอยู่ นี่ตัวนี้ของของพี่อ้าย บ่ได้เลาะไปของเพิ่นเดียว ครึ่งข้องเลยพี่น้องเอ้ย อ้าว บ่ได้คักซ้ำ บ่เข้าหูกล้องซ้ำนี่ หลายเลยนี่ พอหวาน กลับมาพี่น้อง